빨간 뱀, 이남섭. 뱀을 죽이면 꼬리가 살아 들어와 원수를 갚는단다. 엄마가 말했다. 신장로를 가로지르는 빨간 뱀을 형들이 가로막았다. 누군가 쌀이 회초리를 들어 등을 내리쳤고 몇 대 맞아 허리가 부러진 뱀은 몸서리를 친 후 길을 잃었다. 타닥타닥 타닥타닥 와! 와! 뱀 주위에 둥글게 빡빡머리를 맞대고 혹시 살아날까 두려워 형들이 투닥거렸다. 뱀은 빨간 혀를 빼고 움츠렸던 몸을 길게 펴며 늘어졌다. 길다. 꼬리. 꼬리를 죽여. 대가리가 죽었음에도 꼬리는 꿈틀거렸다. 나는 등 뒤에서 지켜보며 꼬리가 살아날까 두근거렸다. 밤에 휘파람을 불면 뱀이 나온단다. 엄마가 말했다. 그날 밤 휘파람을 불지 않았다. 귀란 딸기밭에 타닥타닥 비가 내렸다. 신장로에 늘어져 있던 빨간 뱀의 꼬리는 죽었을까? 밤새 뒤척거렸다. 뱀이 뒤란에서 울었다. 개복상 나무를 휘감고 밤새 울었다. 그 소리는 마치 100년이 지난 목화처럼 흐릿하여 엄마는 듣지 못했다. 엄마, 뱀이 울어. 나는 울먹였다. 엄마는 내 머리를 가만히 품었다. 빨간 뱀의 울음이 밤새 축축하게 뒤란에 내렸으나 늦잠에서 깨어 몰래 내다본 뒤란은 청명했다. 햇살의 개복상이 빨간 속살을 보이며 쩍 갈라졌다. 이제 더 덥지 않았고 푸른 하늘은 하루가 다르게 높이 올랐다. 이제 뱀도 울음을 그치고 가끔 개복상 나무 가지를 휘감고 누워 노래를 불렀다.